레몬이나 유자같이 비타민C가 풍부한 과일에 꿀을 넣어 차로 드시면 기침을 잡는 데 도움이 됩니다. 생강 역시도 생강즙에 꿀을 타거나 꿀을 넣은 생강청을 차로 드시면 기침을 멎게 하고 염증을 줄이는 효과가 있습니다. 대추도 가래를 줄이고 기침을 완화하며 기관지를 보호하기에 꿀과 궁합이 좋은 음식 중에 하나입니다. 배 역시도 유명하죠. 꿀과 함께 배수구를 많이 드시지만 배와 꿀은 많이 먹으면 당분 섭취를 과하게 할 수 있으니 주의하시기 바랍니다. 도라지는 한방에서 널리 쓰이는 기침과 가래에 좋은 약재로서 꿀과 궁합도 매우 훌륭해서 꼭 꿀과 함께 드시는 걸 권장드립니다. 도라지와 비슷한 인삼도 꿀과 먹으면 좋은데 도라지의 사포닌과 인삼의 사포닌은 기관지에 작용하는 성분이 다르기에 도라지, 인삼, 꿀의 조합은 기침이나 가래로 고민이신 분들에게는 최고로 좋은 명약입니다. 겨울이 제철인 무도 꿀과 함께